the honourable members of this session on education reforms in India. I welcome you all to the joint session, the two houses of the parliament. I am confident that your deliberations will live up to the task and going forward will be partners of development to this great country. Our parliament reflects the supreme will of the people, democratic temper, calls for debate in the temple of democracy. Education is a fundamental right in India and it is listed in the concurrent list of the constitution. Therefore, both the centre and the state can make the laws with regard to education. At the international level, education is an important sustainable development goal. To be precise, it's goal number 4, to which India is totally committed. GOI and states increasingly recognize education as a critical input for human capital development, employment or jobs, and economic growth. Putting major financial and technical resource into this effort, nevertheless, demand for education far exceeds supply in terms of both access and quality at all levels. Let us all collectively endeavor to build a flourishing India with good educational systems. And I request the speaker to take the session forward. 8:35 a.m. Now I request our Honorable Prime Minister to give an open note. ఈ రోజు టాపిక్ మనకు స్టేటస్ ఆఫ్ ది ఇండియన్ ఎడ్యుకేషన్. మన స్టేటస్ ఏముంది, మన రైట్ నౌ సిచ్యువేషన్ ఏంటి మన ఎడ్యుకేషన్ గురించి. సో వీఆర్ స్పీక్ ఫ్రీ ఎడ్యుకేషన్ అంటున్నాం, బట్ హౌ మచ్ వీఆర్ గెటింగ్ ద క్వాలిటీ ఆఫ్ ఎడ్యుకేషన్, డూ వీఆర్ గెటింగ్ ద క్వాలిటీ ఆఫ్ ఎడ్యుకేషన్? మనం ఫ్రీ ఎడ్యుకేషన్ అన్న దాంట్లో క్వాలిటీ దొరుకుతుందా, ఉందా? అండ్ ప్రీవియస్ వాజ్ ద సేమ్ కండిషన్, టుడే ఈజ్ ఆల్సో ద సేమ్ కండిషన్. వాట్ ఆర్ ద చేంజెస్ till now government had did in this? At the same time, what more changes we can do for this to improve the education status, especially for the every area or every rural area? Still we couldn't get few, whereas we have few places are there where children are not being educated, and but don't know what is the main reason for that. So what we are doing, what the government is doing, what we are planning for that, how we can come up, how we can do more things better. So now speaker will see you to this. Rajya Sabha, Lok Sabha, andaru andaru kuda ilo vachi ikkada oka manchi charchaku baat chesaranu chaala happy ga undi, chaala aanandanga undi. Ruling party lo unna my prime minister ga chaala happy ga undi. So adhe vidhanga నేను మా రూలింగ్ పార్టీ సభ్యులందరం కలిసి ఈరోజు ఒక బిల్ ప్రవేశపెట్టాము. ఆ బిల్ వివరాలన్నీ కూడాను హెచ్ఆర్డీ మినిస్టర్ గారు చెప్తారు మీకు. ఈ బిల్ మీద చాలా మంచి చర్చ జరిపి ఒక మంచి చట్టం తీసుకురావాలి, దేశ భవిష్యత్తుకి ఇది యూజ్ కావాలి అని చెప్పేసి కోరుకుంటున్నాను. ధన్యవాదములు అధ్యక్ష. సో దీనికి నేను కొన్ని బిల్లు ప్రవేశపెడతాను, దాని గురించి I am mainly speaking here about measures to improve learning, learning outcomes, medium of instructions, public and private partnerships, community ownership and accountability. So just I need to discuss all regarding these all 5 points and let me know the inputs and what are the, you know, the main outcomes of this. We can put it in the bill and give it to the speaker of the class. Thank you. This bill, they are passing those 5 required education points related to the not only women but also for everyone, but we are particularly concerned about the women education here. So I think that every woman has a right to get educated, and even if it was said by a famous quote by Gandhiji that if a woman in a family get educated, then the whole family will be educated. That means we think, we people
people think that if a male, actually most Indian families think that if a male in a family get educated, then the whole family will be educated. What about the woman? This woman is considered as a small, it's like a small point in a family. But it's not. The whole family or the whole nation, it is run by a woman itself. See, that is the reason why we are here today. We the women are even into the parliament. And we the women are into many fields, but women are restricted to some of the fields. That we have to improve the awareness among the women to get into each and every field, not only a particular field or others. So I think that it is very necessary for the women to develop their self-confidence. Thank you very much. క్షేత్రస్థాయిలో ఎంతవరకు ఇంప్లిమెంట్ అవుతుంది అని ఎంతవరకు మీరు సమీక్షిస్తున్నారు, సమీక్షలకు సంబంధించిన రిపోర్ట్స్ ఎక్కడ ఉన్నాయి? ప్రైమరీ స్కూల్స్లో పిల్లల ఎన్రోల్మెంట్ రీసెంట్గా వచ్చిన సర్వే చెప్పిన వాస్తవం ఇది. ఈ ఇయర్లో అంటే 2018 వరకు రీసెంట్గా వచ్చిన సర్వే ఇది. మన దేశంలో గ్రాస్ ఎన్రోల్మెంట్ రేట్ ఇది 12.6 ఉంది. అమెరికాతో పోలిస్తే 80% తక్కువ. అంటే అమెరికాలో 83% ఉంటే మన దగ్గర 12%. ఇంత తేడా ఉంది జస్ట్ ఎన్రోల్మెంట్లోనే. ఎన్రోల్మెంటే ఇంత తక్కువ ఉన్నప్పుడు వాళ్ళకు కంటిన్యూయేషన్గా ఎడ్యుకేషన్ ఎలా అందివ్వగలం మనం? వాళ్ళ డ్రాప్ అవుట్ రేట్ ఎలా తగ్గించగలం? ఎన్రోల్మెంటే లేనప్పుడు ఎన్రోల్మెంట్ ఎప్పుడవుతుంది? ఒక తల్లి ఎడ్యుకేట్ అయినప్పుడు, పేరెంట్స్ ఎడ్యుకేట్ అయినప్పుడు. మరి అది ఎడ్యుకేట్ అవ్వాలి అని అంటే బిల్లో ఉండాల్సిన అంశాలు ఇంకెంత చర్చనీయంగా జరగాలి, అది ఎంత పటిష్టంగా అమలు జరగాలి. అలా జరగాలంటే ఉమెన్కి ఎడ్యుకేషన్ అవసరం. ఉమెన్ ఎడ్యుకేషనే దేశానికి నిజంగా చెప్పాలంటే అది ఒక పునాది. ఒక విద్యార్థికి సాంఘిక పాఠశాల కుటుంబమే. ఆ కుటుంబంలో మొదటి టీచర్ అమ్మే. మరి అమ్మకి ఎడ్యుకేషన్ కావాలి. జనరేషన్స్ మారుతున్నాయి. మన జనరేషన్ నుంచి మన అమ్మ వాళ్ళు చదువుకోకపోవచ్చు. వాళ్ళు చదివిస్తున్నారు కదా. దీక్ష ముందు అందరినీ అన్ని పార్టీ మీటింగ్ పెట్టలేదు అధ్యక్ష, అది పెట్టకుండా మీరు ఒక బిల్లు తయారు చేసారు అధ్యక్ష. పోనీ బిల్లే చూద్దాం అధ్యక్ష. ఈ బిల్లు చూస్తే ఇక్కడ 4 అంశం అధ్యక్ష, పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ అని ఉంది అధ్యక్ష. అధ్యక్ష ఎడ్యుకేషన్ అనేది ఇట్స్ వన్ ఆఫ్ ది బేసిక్ నెసెసిటీ అధ్యక్ష. ఈ ఎడ్యుకేషన్ ఇచ్చే విధానం ఇంప్రూవ్ చేయాలి కానీ ప్రైవేట్ పార్టిసిపేషన్ అయితే అధ్యక్ష. ఈ ప్రైవేట్ పార్టిసిపేషన్ చేస్తా ఉంటే వాళ్ళు వచ్చి ప్రాఫిట్స్ కోసం చూస్తారు తప్ప క్వాలిటీ ఎడ్యుకేషన్ ఎక్కడ ఉంటుంది అధ్యక్ష? ఏంటి అధ్యక్ష ఇది? మాకు హెచ్ఆర్డి మినిస్టర్ గారు, ప్రైమ్ మినిస్టర్ గారు లేదా కన్సర్న్ మినిస్టర్ కంపల్సరీ దీనికి జవాబు చెప్పాలని కోరుకుంటున్నాను అధ్యక్ష. స్పీకర్ గారికి, రాష్ట్రపతి గారికి, మా ప్రధానమంత్రి గారికి, ఇతర మంత్రి వర్యులకు మరియు ప్రతిపక్ష నాయకులందరికీ నా హృదయపూర్వక నమస్కారం. అధ్యక్ష, ఈరోజు మహిళ విద్య గురించి ఒక అమూల్యమైన బిల్లుని ప్రవేశపెట్టాం అధ్యక్ష మేము. కానీ ఇప్పుడే ప్రతిపక్ష సభ్యులు సతీష్ గారు మాట్లాడుతూ దీంట్లో ఏముంది అని తేలిగ్గా తీసిపడేశారు అధ్యక్ష. మహిళల గురించి ఆలోచించాము అధ్యక్ష మేము. మహిళల గురించి ఇప్పటి వరకు ఏ ప్రభుత్వం ఆలోచించలేదు కాబట్టి మేము ఆలోచించాల్సి వచ్చింది అధ్యక్ష. మహిళలు ఎప్పుడైనా ప్రతిపక్ష సభ్యురాలు చెప్పారు అధ్యక్ష, ఇంటికి దీపం ఇల్లాలు. అట్లాగే ఇంట్లో మహిళ ఒక్కరు చదువుకుంటే కుటుంబం అంతా చదువుకుంటుంది. ఇంట్లో కుటుంబం బాగుపడితే ఆ ఊరు బాగుపడితే రాష్ట్రం బాగుపడితే దేశం బాగుపడుతుందని గట్టిగా నమ్మాం అధ్యక్ష మేము ఇక్కడ. అందుకనే ఈ బిల్లు ఈరోజు ప్రవేశపెట్టాం అధ్యక్ష. మహిళ
అసలు ఎవరన్నా ఇన్ని రోజులు కేవలం రాజకీయాలు లేకపోతే డబ్బు ఆర్జన గురించి ఆలోచించారు కానీ మహిళ విద్య గురించి ఎవరైనా ఆలోచించారు అధ్యక్ష? మేము ఆలోచించి ఇంత అమూల్యమైన బిల్లుని చర్చకు పెట్టి ఒక బిల్లు రూపంలో మీ ముందుకు తీసుకొచ్చి దాంట్లో ఏమేమి ఉన్నాయి అవసరాలు అన్నది మిమ్మల్ని చెప్పమంటే విమర్శిస్తారు అధ్యక్ష. వీళ్ళు ప్రైవేట్ పార్ట్నర్షిప్ గురించి చెప్పారు అధ్యక్ష, దానికి కూడా అధ్యక్ష కొంచెం ఓపిక పట్టమానండి. ప్రైవేట్ పార్ట్నర్షిప్ గురించి మా ఉద్దేశం ఏంటో చెప్పనివ్వండి అధ్యక్ష. గౌరవ సభ్యులు గారిని చూసారా అధ్యక్ష, ఓపిక లేదా అధ్యక్ష? అధ్యక్ష మహిళలకు సంబంధించి ప్రైవేట్ పార్ట్నర్షిప్ ఎందుకు ప్రతిపాదించామంటే ఒక సామాన్యులుగా ఆలోచించారు అధ్యక్ష. మేము గవర్నమెంట్ లో ఉండి మేము ఒక మంత్రిగానో లేకపోతే రాజకీయ నాయకుడిగానో ఆలోచించలేదు అధ్యక్ష. ఒక సామాన్యుడిగా నాకు ఈ ప్రభుత్వం ఏం చేస్తుందని నేను ఆలోచించుకుని మా ప్రభుత్వం ఆలోచించుకుని ఎవరు డబ్బు ప్రైవేట్ ఎవరు కడితే ఏంటి అధ్యక్ష? ప్రైవేట్కి ఇచ్చామా, గవర్నమెంట్ స్కూల్స్లో చదివించామా, కేవలం అది ఒకటే కాదు అధ్యక్ష. విద్యార్థికి చదువు అందుతుందా లేదా, అది కూడా నాణ్యమైన చదువు అందుతుందా లేదా అన్నది మా గవర్నమెంట్ కావాలి అధ్యక్ష. సో అందుకే దీన్ని ప్రతిపాదించా, మీరు దాన్ని సదుద్దేశంతో తీసుకోవాలి తప్ప ఇట్లా గవర్నమెంట్ విమర్శించడం కరెక్ట్ కాదు. 1950లో 7-8% ఉన్న లిటరసీ రేట్ ఉమ్మంది ఇప్పుడు 60% ఉంది అధ్యక్ష. మేము ఏం చేయలేదని చెప్పొద్దు అధ్యక్ష. ఒకటి, రెండు, మేము బిల్లు గురించి మాట్లాడుతున్నాం అధ్యక్ష. దీనిలో 2 అంశం చూడండి, 4 అంశం చూడండి, దానిలో ఎన్ని తప్పులు ఉన్నాయి చూడండి. 25% కూడా కంటిన్యూ చేస్తారన్నారు, దాని గురించి మాట్లాడుతున్నాం అధ్యక్ష. ఇది డ్రామా పాలిటిక్స్ తప్ప ఇంకేం లేవు అధ్యక్ష. దీనిలో వీళ్ళు మొత్తం డ్రామాలు డ్రామా మాట్లాడడము విమర్శించడం తప్ప ఇంకేమీ ఉండలేదు అధ్యక్ష. మేమేమంటామంటే అధ్యక్ష సింపుల్, ఇప్పుడు మాకు ఈ చర్చ బాగుంది అధ్యక్ష, మేము కంటిన్యూ చేస్తాం. మాకేం కావాలంటే దీని ఇంప్లిమెంటేషన్ కావాలి అధ్యక్ష. దీని ఇంప్లిమెంటేషన్ అవ్వట్లేదు. 50 ఏళ్ళ చరిత్రలో లిటరసీ రేట్ ఉమెన్ పెంచే చరిత్ర మాదు అధ్యక్ష, అది మర్చిపోతుంది అధ్యక్ష. మీకు ఇప్పటివరకు 10 ఏళ్ళ పరిపాలనలో ఏం చేయలేదు అధ్యక్ష. మరి వాళ్ళు వేరే శాఖ వాళ్ళు ఎట్లా మాట్లాడతారు? ఇంకోటి పరిపాలన వాళ్ళకి ఎంత చుట్టూ వాళ్ళకి ఎంత అభిమానం ఉందో వాళ్ళ ఆదరణ శాతం చూస్తే అర్థమైందండి అధ్యక్ష. థ్యాంక్ యూ హరీష్ గారు. ఇప్పుడు ఆర్ ప్రతిపక్ష లీడర్ అందరికీ నమస్కారం. ఓకే, ఇవాళ చాలా మంచి పిలుపైన డిస్కషన్ జరుగుతుంది. నేను కూడా బాగా సపోర్ట్ చేశామని అనుకుంటున్నాను. ఎందుకంటే మన ముందు చాలా ఒక కొన్ని ఏళ్ల క్రితం తీసుకుంటే అమ్మాయిలు వంటింటికి పరిమితం అన్నట్టుగా ఉండేది. సిచ్యువేషన్ చాలా చేంజ్ అయింది, అది వేరే విషయం. కానీ ఇప్పుడున్న సిచ్యువేషన్ వస్తే మన టీచింగ్ ప్రాసెస్ ఇవన్నీ ఎట్లా ఉన్నాయి? చాలా బిల్స్ వస్తున్నాయి, ఎడ్యుకేషన్ బిల్ అవ్వచ్చు, డౌరీ బిల్, ఇవన్నీ ఏవైనా అవ్వచ్చు, బిల్స్ చాలా వస్తున్నాయి. కానీ ఇంప్లిమెంటేషన్ ఎక్కడ జరుగుతుంది? కరెక్ట్గా చూస్తున్నారా? చాలా ఉన్నాయి. ఫర్ ఎగ్జాంపుల్ టీచర్సే తీసుకున్నాము, అమ్మాయిల స్కూల్స్కి రావడమే చాలా ఎక్కువ. ఆ వచ్చే టైంలో మధ్యలో డ్రాప్అవుట్స్ కూడా ఉంటాయి. అట్లాంటి టైంలో ఏమవుతుంది అంటే ఆ డ్రాప్అవుట్స్ రేట్స్ ఇంక్రీజ్ అవుతున్న టైంలో టీచర్స్ రెస్పాన్సిబిలిటీ ఏంటి? వాళ్ళకి కొంచెం మోటివేట్ చేసి చదువుకుంటే ఇట్లా ఉంటుంది సిచ్యువేషన్ అని చెప్పాల్సిన బాధ్యత టీచర్లది. ఎంతసేపు వాళ్ళ పిల్లలు వాళ్ళ ఫ్యామిలీ వాళ్ళ వరకే చూసుకుంటున్నారు, కానీ జాబ్ కొట్టేంత వరకు వాళ్ళు పడ్డ కష్టంలో సగమైన జాబ్ కొట్టిన తర్వాత వాళ్ళు పడితే భారతదేశం పరిస్థితి ఎప్పుడు ఇట్లా ఉండదు. ఇంకొకటి, మనకి సౌదీ అరేబియా తీసుకుంటే అమ్మాయిల పైన చాలా రిస్ట్రిక్షన్స్ ఉండేవి. ఆ కంట్రీ ఇప్పుడు చాలా ఫాస్ట్గా చేంజ్ అవుతుంది, అమ్మాయిలకు అన్ని ఫెసిలిటీస్ అవన్నీ కల్పించుకుంటూ. ఇంకొకటి ఏంటంటే దీంట్లో ప్రైవేట్ అండ్ పబ్లిక్ పార్ట్నర్షిప్ అంటే ఒకటి బెటర్. ఏదైతే ఇది నలపిల్లైతే తలపిల్లైతే నెక్కం తినడానికి అన్నట్టు ఇక్కడ మనకి ప్రైవేట్ అయినా పబ్లిక్ అయినా ఎడ్యుకేషన్ ఇంపార్టెంట్. మనకి ఎంతవరకు వస్తుంది అసలు ఇక్కడ స్టూడెంట్ ఏమైనా క్వాలిటీ ఎడ్యుకేషన్ ఉంటుందా? క్వాంటిటీ చాలా ఉంటుంది, స్కూల్స్కి వెళ్తున్నారు వస్తున్నారు. కానీ నిన్న సర్వే నిన్న మనకు వచ్చిన ఇన్ఫర్మేషన్ ప్రకారం వరల్డ్ మొత్తంలో ఒక టాప్ 100 యూనివర్సిటీస్ తీసుకుంటే దాంట్లో ఒక్కటి కూడా ఇండియా నుండి లేదు. అంటే మన ఎడ్యుకేషన్ సిస్టమ్ ఎదురుతుంది అసలు. రూల్స్ యాక్ట్స్ అయితే చాలా వస్తున్నాయి, కానీ ఎవరైనా సరిగ్గా చేస్తున్నారా? సో అంబేద్కర్ ఏం చెప్తారంటే సొసైటీ డెవలప్ అవ్వాలి అంటే ఆయన సొసైటీ నేను డెవలప్ అయ్యిందని ఎట్లా మెజర్ చేస్తా అంటే ఉమెన్స్ అచీవ్మెంట్ని నేను మెజర్మెంట్ తీసుకొని సొసైటీ డెవలప్మెంట్ చూస్తాను. డ్రాప్అవుట్ అంటున్నాము,
కానీ మనకు ఆ డ్రాప్ అవుట్స్ రీజన్ ఎగ్జాక్ట్గా తెలుసుకుంటున్నామా? సో ఒక తర్వాత ఒక గర్ల్స్కి అయినా కానీ, సో ఆ వాష్రూమ్ ఫెసిలిటీస్ అయినా కానీ, బెంచెస్ ఫెసిలిటీస్ అయినా కానీ ఎంతవరకు కరెక్ట్గా ప్రొవైడ్ చేయగలుగుతున్నాము? అండ్ మోరోవర్ అకార్డింగ్ టు స్టాటిస్టిక్స్ ఓన్లీ 53% వరకు మాత్రమే ఆ కాలేజ్ ఫెసిలిటీ మనకు ఉంది. సో ఇది దీని మీద అడ్రస్ చేయకుండా వేరే వాటి అన్నింటికి వెళ్ళడం ఎంతవరకు అనేది కరెక్ట్? 2009 సెప్టెంబర్ 8 ఆ రోజు ప్రపంచ అక్షరాస్యత దినం. ఆ రోజు స్టార్ట్ చేశారు సాక్షర భారత్. సాక్షర భారత్ ఆ రోజు స్టార్ట్ చేశారు. ఆ రోజు నుంచి ఈ రోజు వరకు అది కేవలం వయోజన విద్యకు సంబంధించింది. మరి ఆ వయోజన విద్యలో తీసుకున్న టీనెట్స్ అంటే ప్రాథమిక అంశాలు ఏవైతే ఉన్నాయో అవి ఇంతవరకు ఎంతవరకు సఫలీకృతమైనవి? 2018 ప్రతి సంవత్సరం సెప్టెంబర్లో జరగాల్సిన సమీక్షలు ఏం జరుగుతున్నాయి, అవి జరుగుతున్నట్టుగా సాక్ష్యం ఏంటి, అది రూలింగ్ పార్టీ చెప్పాల్సిన వాళ్ళ బాధ్యత అది నేను అడుగుతున్నాను. మనసా మాట్లాడతారు. టు అసెస్ ద టీచర్స్ పర్ఫార్మెన్స్ అండ్ స్టూడెంట్ పర్ఫార్మెన్స్, వి విల్ ప్రొవైడ్ మానిటరింగ్ బాడీ అండ్ ఆల్సో టెస్టింగ్ బోర్డ్స్ విచ్ ఇస్ గివెన్ ఇన్ ద ఫస్ట్ పాయింట్. ప్లీజ్ డూ అబ్జర్వ్ దాట్. అండ్ ట్రాన్స్పోర్ట్ వచ్చేసి విల్ ప్రొవైడ్ అ ట్రాన్స్పోర్ట్ సబ్సిడీ ఫర్ రూపీస్ 150 పర్ మంత్. ప్రతి స్కూల్ నుంచి ఇంటికి 3 కిలోమీటర్స్ ఉన్న దూరం ఉన్న స్టూడెంట్ ఎవరికైనా కూడా ఎవ్రీ మంత్ వి వుడ్ గివ్ ₹150 పర్ దెమ్ అండ్ ఇట్ విల్ హెల్ప్ దెమ్. అండ్ కొంతమంది మహిళా సాధికారతపై చట్టసభలో ప్రాతినిధ్యం అడిగారు. దిస్ ఇస్ నాట్ ఇన్ అవర్ బిల్ అండ్ ప్లీజ్ డూ ఆస్క్ క్వశ్చన్స్ రిగార్డింగ్ దిస్ బిల్. ఈరోజు ఎడ్యుకేషన్ బిల్ ప్రవేశపెట్టారు. ఇది చాలా మంచి విషయమే. కానీ ఫస్ట్ పాయింట్ ఏంటంటే లర్నింగ్ అవుట్కమ్స్ అని అన్నారు. కానీ ఎంతమంది స్టూడెంట్స్ అసలు స్ట్రెస్ ఫీల్ కాకుండా చదువుకుంటున్నారు? ఎంతమంది స్టూడెంట్స్ సూసైడ్ చేసుకోకుండా ఉంటున్నారు? అది ఎందుకంటే క్వాలిటీ ఎడ్యుకేషన్ అంటున్నారు కానీ బుక్స్ ఎక్కువైపోతున్నాయి కానీ ఎడ్యుకేషన్ మాత్రం రావట్లేదు ఎక్కడ కూడా. అండ్ థర్డ్ పాయింట్ ఏంటంటే ఇంగ్లీష్ ఇంప్రూవ్ చేస్తాను అని పాయింట్స్ ఇచ్చారు. ఇంగ్లీష్తో పాటు మదర్ టంగ్ ఎలాగో వస్తుంది, అమ్మ దగ్గర నుంచి మదర్ టంగ్ ఎలాగో వస్తుంది. ఇంగ్లీష్తో పాటు ప్రాక్టికల్ నాలెడ్జ్ అనేది చిన్నప్పటి నుంచి 10th క్లాస్ వరకు ఇచ్చినట్లయితే ఎంతోమంది స్టూడెంట్స్ ఇప్పుడు ట్యూషన్స్ కానీ ఇన్ని బుక్స్ మోయాల్సిన అవసరం ఉండదని చెప్తున్నాను. అండ్ నెక్స్ట్ నోబెల్ ప్రైజ్ విన్నర్, ఏ గ్రేట్ స్టూడెంట్, ఒక టెర్రరిస్ట్ దేశమైన పాకిస్తాన్లో మలాలా యూసుఫ్జాయ్ తను అంత టెర్రరిస్ట్ దేశమైనా కూడా చాలా ఫైట్ చేసింది. ఎడ్యుకేషన్ గురించి, తన రైట్ గురించి ఎంతో ఫైట్ చేసింది, తాలిబన్స్ నుంచి ఫైట్ చేసింది. సో అక్కడ ఆ లేడీ అంత చేస్తే మనం ఇక్కడ ఏం చేస్తున్నాం? ఉన్న బిల్స్ ఫాలో అవుతున్నామా? సరిగ్గా ఇంప్లిమెంట్ అవుతున్నాయా? అండ్ ఫ్రీ ఎడ్యుకేషన్ అని చెప్తున్నారు. ఫ్రీ ఎడ్యుకేషన్ బిల్ ఇంకా పాస్ అవ్వలేదు. చేస్తాం అంటూనే అసలు ఎప్పుడు చేస్తారో తెలీదు. ఇంకా పెద్దవాళ్ళు అయిపోతున్నారు, నెక్స్ట్ జనరేషన్ అంటే డిజిటల్ అయిపోతుంది. ఇంకా ఫ్రీ ఎడ్యుకేషన్ ఎక్కడి నుంచి వస్తుంది, ఎప్పుడు వస్తుంది? అండ్ స్కూల్స్ ప్రైవేటైజేషన్ చేస్తాను అని అంటున్నారు. ప్రైవేట్ అయినా గవర్నమెంట్ అయినా ఫీజుల గురించి నేను చర్చించాలనుకుంటున్నాను. ఫీజు అనేది అసలు అఫోర్డబుల్గా లేదు. ప్రైవేట్ స్కూల్స్ చాలా ఎప్పుడు చదువు అనడమే కానీ ఏ స్కూల్స్ ప్రైవేట్ స్కూల్స్కైనా అసలు గ్రౌండ్ ఉందా? గ్రౌండ్స్ లేని స్కూల్స్ని బ్యాన్ చేయాలని కోరుకుంటున్నాను.
ఎందుకంటే ఎప్పుడు చదువుకుని చదువు చదువు అంటే ఎవరికి చదువు రాదు, అది స్ట్రెస్గా ఫీల్ అవుతారు. సో గ్రౌండ్స్ లేని ఒక ఆడుతూ పాడుతూ లేని చదువులు వేస్ట్ అని నేను చెప్తున్నాను. థ్యాంక్ యూ. It is desired to give a transport subsidy of 150 per month if the school is say more than 3 kilometers from home. ఇది ఎంతవరకు న్యాయం? ఇది ఎంతవరకు న్యాయం అని అడుగుతున్నాను అధ్యక్షనే. 150 rupees అంటే నా ఉద్దేశంలో వీళ్ళు ఓట్ బ్యాంక్ కోసము వాళ్ళకు కొంచెం మనీ ఎక్స్ట్రా ఇస్తే ఓట్లు పడతాయని చెప్పేసి పెట్టారు అధ్యక్ష. మనం ఆల్రెడీ డెఫిసిట్లో ఉన్నాం, వాళ్ళు ఆల్రెడీ 6th పే కమిషన్ ద్వారా శాలరీ వస్తుంది, అండ్ 3 kilometers ఏంటి అధ్యక్ష ఇది? ట్రావెల్ సబ్సిడీ అధ్యక్ష, వాళ్ళ శాలరీలోనే ఇంక్లూడ్ అవుతుంది టీఏ డిఏ అని చెప్పేసి అన్నీ ఉంటాయి కదా అధ్యక్ష. మళ్ళీ 150 rupees ఎందుకు నాకు అర్థం కాదు. క్లారిటీ ఇవ్వాల్సిందిగా, దీని మీద క్లారిటీ ఇవ్వాల్సిందిగా కోరుకుంటున్నాను. ఇంకొక విషయం అధ్యక్ష, థ్యాంక్ యూ అధ్యక్ష. థర్డ్ పాయింట్ అధ్యక్ష, ఇన్స్ట్రక్షన్స్ అని ఉంది అధ్యక్ష. ఈ మీడియం ఆఫ్ ఇన్స్ట్రక్షన్స్లో అధ్యక్ష ఎంత డిప్లొమాటిక్గా రాశారంటే, మీరు లాస్ట్ పాయింట్ గమనించండి అధ్యక్ష, ఎగ్జామినేషన్ ఎవాల్యుయేటెడ్ ఇన్ ఎ ఫ్లెక్సిబుల్ మేనర్ టు ఫెసిలిటేట్ ఎ స్లో స్విచ్ ఫ్రమ్ మదర్ టంగ్ టు ఇంగ్లీష్. ఏంటి అధ్యక్ష ఇది? మన మదర్ టంగ్ అధ్యక్ష, మొన్న February 21st రోజు ఇంటర్నేషనల్ మదర్స్ లాంగ్వేజ్ డే సెలబ్రేట్ చేసాం అధ్యక్ష. అంటే మనం ఇంగ్లీష్కి షిఫ్ట్ అయిపోయి మొత్తం ఇంగ్లీష్ లాంగ్వేజ్ మన మదర్ టంగ్కి మొత్తం కోరుకుంటాం అధ్యక్ష. ఈ రెండు విషయాలలో క్లారిటీ ఇవ్వాల్సిన కోరుకుంటున్నాం అధ్యక్ష. ఇంకేమే అధ్యక్ష, ధన్యవాదాలు అన్నారు కాబట్టి ఇంకో 10 ఏళ్ళు ఖచ్చితంగా ప్రతిపక్షంలోనే ఉంటారు, నో డౌట్. అయ్యా మీకు కొంచెం ఓపిక కావాలి, ఎందుకంటే బిల్లు ఇప్పుడే పెట్టాం మనం, మనకు కొంచెం ఓపిక అవసరం. చెట్టు పెట్టగానే పన్ను రావు, అర్థమైంది? కొంచెం ఓపిక కూడా కావాల్సిన అవసరం చాలా ఉంది. అదేవిధంగా మనం చూసుకున్నట్లయితే మా ప్రభుత్వం మీద నమ్మకం ఉంది కాబట్టి మేము ప్రభుత్వంలో ఉన్నాం. ఆ విషయం కూడా మీరు తెలుసుకోవాలి. ఒకటి, మేము దీనికి ఒక బిల్లు పెట్టి దానికి బడ్జెట్ పెట్టినప్పుడు దాన్ని పెట్టినప్పుడు మాత్రం ఎందుకు పెట్టలేదని, పెట్టినప్పుడు మాత్రం యాడ్ తీసుకొస్తారు ఇంత ఫండ్స్ అని ఈ రెండు నాలుగల పద్ధతిలో మాట్లాడడం మీకు మాత్రం కరెక్ట్ కాదు. ప్రభుత్వం చిత్తశుద్ధిలో ఉంది, అందులో సమస్య ప్రభుత్వాన్ని విమర్శించే వాళ్ళని ఖచ్చితంగా విమర్శిస్తాము. అండ్ ఇంకోటి, మేము ఒక బాధ్యత గల పదవిలో ఉన్నాం ఫైనాన్స్ మినిస్టర్గా. ఈ దేశాన్ని ముందుకు తీసుకుపోవడము ఖచ్చితంగా అది మా చేతుల్లో ఉంది. అది మీరు మనం అరిచినంత మాత్రాన గంగోలు పెట్టినంత మాత్రాన కాదు, మీ ఆలోచనలన్నీ కూడా మీ ఆలోచనలన్నీ కూడా ఏమన్నా దాన్ని పేపర్ మీద పెట్టండి, పరిశీలిద్దాం, అందరం కలిసి ఒక బిల్ తీసుకెళ్దాం. అండ్ ప్రైవేట్ పబ్లిక్ పార్ట్నర్షిప్ గురించి మీరు మాట్లాడినప్పుడు ముందు పిల్లవాడికి చదువు రాకండి అయ్యా, ప్రైవేట్ పబ్లిక్ అందు రాక విషయం. మనకి ఇప్పుడు అర్జెంటుగా ఆ పేషెంట్ చావు బతుల మధ్యలో ఉన్నాడు, గింజుకుంటామా ప్రభుత్వ హాస్పిటల్ పంపించామా లేకపోతే ప్రైవేట్ హాస్పిటల్ పంపిస్తామా? ముందు ట్రీట్మెంట్ ఇస్ ఇంపార్టెంట్. సో ప్రజెంట్ ఎడ్యుకేషన్ సిస్టమ్ కూడా అలాగే ఉంది. గౌరవనీయమైన స్పీకర్ గారు, ప్రభుత్వంలో ఉన్న వారికి కొంచెం అవకాశం ఇస్తే చాలా బాగుంటుంది.